আর উগ্গা ইমাম অলে ইমামতি গরের, ঠেঙ্গান বলে এনগরি বেঁহা গরি রাইক্যে, এক ঠেং। সালাম ফিরাইয়েরে মুক্তদি অলে হদ্দে, ফত্তিদিন অনে নামাজ ফরন দে, হত স্মার্ট, সুন্দর, আজিয়া ঠেং ইয়ান বেঁহা কা? হদ্দে আঁই রুমত আছিলাম, ইন্দি জমাতর একামত হই ফেলাইয়্যে, ইন্দি আঁই দুঁরি আইয়ুম ফরের ইমামতি গরিবার লাই, এডে কুত্তো উগ্গা মুতিয়েরে ঠেঙ্গত মুতি দিয়্যে। তো উজু বানাইবার টাইম তো নাই, একামত অই গেইয়্যে। এতল্লাই ইমামতি গরির দে, নিয়ত গরির দে ঠেং ইয়ান নমাজর বাইরে। ইবা মুলি সাব না মুলা শাক? এই নমাজর কামাইলে ফিরাই না। আর উগ্গা হতা লঅ, ইয়ান অনরা গোস্সা ন অইয়্যুম, আঁইও বুড়া তো, বুড়া ভালা, ছেঁড়া ভালা, বুড়া ধারগো, ছেঁড়া ধারগো। ঠিক কিনা, ন গরি মাতো না? বুড়া ভালা, ছেঁড়া ভালা, বুড়া ধারগো। জোয়ানে ধারগো গইল্যে ঠিক গরিবার টাইম আছে, বুড়ায় ধারগো গইল্যে ঠিক হঁত্তে গরন দে? ঠিক না বেঠিক? মাইয়ার গুষ্টি বলে হই দিয়্যে, অবা বৈরাতি আইবো দে জোয়ান, বুড়া ন আইন্যো। মাইয়ার গুষ্টি হইয়্যে দে। উতারা জোয়ান অল খুশি অইয়্যে, বুড়া গেলে আমোদ ফুর্তি গরি ন ফারি, মানা গরি দিয়্যে দে ভালা অইয়্যে, আঁরা যাই। গেইয়্যে, এডে তালতো ভাই অলে ধরি, ফত্যেক জনরে এক্কান বাইদ্যা বাঁশর হাইম ইন্দি, আর এক্কান ইন্দি, এক্কান ইন্দি, এক্কান ইন্দি। দুইয়ান দুইয়ান বাইদ্যা বাঁশর হাইম দি, রশি দি বাঁধি দিয়্যে, আত ইন এন অই রইয়্যে। তো সাম্মে বলে ভাত আনি দিয়্যে, হদ্দে এন্ডিল্যা খাইত ফাইল্যে খাইল, বউ লই যঅ, আর ন খানা বন্ধ, বউ বন্ধ। অবুক, অবুক, খাইতাম তো মনে চার, কেনগরি খাইতাম, আত হডে, গাল হডে, আত হডে, গাল হডে। তালতো ভাইয়ে বাইন্ধি দে, হজ্জিও গরি ন ফারির, এক আত যুদি খোলা থাইকতো, ইয়ান খুলি ফেলাইতাম, এ দোনোয়ান বাঁধা, খুলিতে ন ফারির। বুড়া ন আনিলাম, কেন গইজ্জুম? বুড়া অলত্তে বল নাই, হল দিয়েরে চলে, ফল ভালা ফায়। জোয়ান অলত্তে বল বেশি, ইতারা হল দি ন চলে, আরা দিনভর হেন করবো, তেন করবো, রাতিয়া দে লাল ডেগর ভাত খায়। ঠিক কিনা, ডঁর গরি মাতো না? ইন আঁই হইলে খারাপ। আল্লাহ। তই এত্তুন বলে ফোয়া উগ্গা যাইয়েরে বুড়ারে ধইজ্যে গই। অবা তোঁয়ারা ন যঅ, আঁরার দুঃখে কুঁড়ে মিডা ন খার। হয় ন নস কা? হয় ঝাঁডার বাড়ি খাইত্যো। হদ্দে ইয়া কেন অইয়্যে দে? হদ্দে এইল্যা বলে খাইতাম, বউ লই আইস্তাম। হয় তো খাগো না, দূর বা বেআক্কল, কেনগরি খাইত্যো? আঁরা কিন্তু চেষ্টা ন গরি দি নে, গাল হডে, আত হডে? ও তোরার নান বেআক্কল আর আছে না, খালি বল বল গরর দে না। তোরার নান বেআক্কল আর আছে না? বলে ন ফারর রে হল আছে না? হদ্দে হল কি? হয় দুইজন সামনাসামনি বইবি। ভাত আনি দিতে হইবো। তোর আতে ইতারে খাবাই দিবি, ইতার আতে তোরে খাবাই দিবো। ফেট ভইল্যে বউ লই যাবি। হতা ঠিক না? ঠিক কিনা, ডঁর গরি মাতো না? হতা ঠিক না বেঠিক? আচ্ছা। বুড়া ন আনিবা, জোয়ান আইবা। জোয়ান গেইয়্যে। 20,000 টেকা, 20,000 টেকা, উগ্গা উগ্গা বলে খাসি ছঅল, গুরা গুরা ভুনি, এক লিয়াফিত উগ্গা, এক লিয়াফিত উগ্গা, একজনরে উগ্গা উগ্গা দিয়্যে। হদ্দে বা লিয়াফি ভরি যে ছঅল দি, গুরা খাইত ফাইল্যে খাও, বউ লই যঅ। আর ন খানা বন্ধ, বউ বন্ধ। আজি এই বৈরাতিল্লাই 3 দিন উস, খাইতাম তো মনে চার, গুরা ছঅল কেনে খাইয়্যুম, ফেট ইবা আজরাইল অইয়্যে না। দুঁরিয়েরে বলে উগ্গা বুড়ার হাঁছে গেইয়্যে, অবা তোঁয়ারা ন যঅ, আঁরার দুঃখে কুঁড়ে মিডা ন খার। বিষ মরক হারামজাদা, ন নস কা? হদ্দে বা কেন গইজ্জুম হঅ না, আঁডি আইবার বল নাই দে। বউ তো গেইয়্যে গেইয়্যে, খানা বন্ধ, গুরা খাআ ফরের, ফেট ইবা আজরাইল অইয়্যে না। বুড়া হদ্দে ওডা হারামজাদা, খালি বল বল গরর যে, হল তোয়াই ন লবি নে, তোরারে খাইতে হইয়্যে গুরা। আর উগ্গা সোয়াল, হদ্দে হুজুর ইতারা গাট্টি লইয়েরে তাবলিগত যায়, বউ ফোয়া বইস্যা। বেফরদা, ইয়ুন বেফরদা রাখিয়েরে, বইস্যা রাখিয়েরে, তাবলিগ গরা অইয়্যে দে। তার জোয়াব। বউ ফোয়ারে বইস্যা রাখি, গাট্টি লই তাবলিগত গেইয়্যে, ইবা হন, নাম হঅ। বাড়ি হডে, হঅ। কার ফোয়া, হঅ। দেইক্যে হনে, হঅ। তুই ইয়ান হঅ। হদ্দে না, আঁই দেইক্যি দি ন, শুন্যি দি। উইন্যা হতা লই দুইন্যা বেড়াইলে জাহান্নামত যাবি দে। ঠিক কিনা, ডঁর গরি মাতো না? ভালা হাম গরি ন ফারস, অন্তত ভালা গরের দে ইনর গিবত গরিবি, শুনি শুনি জাহান্নামর টিকিট লবি। আর উগ্গা হদ্দে, বউ ফোয়ারে খাবাইতে লাইগ্যো খরচ দিয়েরে, বউ ফোয়া জাহান্নামত গেলে তোঁয়াত্তে ভালা লাইবো না? বেহেস্তত যা ফরিবো, বেহেস্তত যাইবাল্লাই ভালা আমল গরা ফরিবো। আমল ইয়ান তো তুঁই ন জানো, এতল্লাই যাইয়েরে শিখি আইয়্যো, এইনরে নেককার বানাও। ঠিক কিনা, ডঁর গরি মাতো না? হয় দে হুজুর, মসজিদর ঢাকদি এরে টেঙরা ভাঙ্গি ভাঙ্গি ভাত রাঁধে দে। হনে গইজ্জে দে চা হঅ, হনে দেইক্কে, অদে শুন্নি দি। খবরদার, শূন্য হতা লই নেককারর গিবত গরিবা, তোঁয়ার ইমান হারাইবা। যদি হঅ দে আঁই দেইক্কি, অমুকর ফোয়া অমুক, ইবা বউফোয়ারে উয়াস রাখি গেইয়্যে, টেঙরা ভাঙ্গিয়েরে ভাত রাইন্দে আঁই দেইক্কি, তইলে ইবার জোয়াব লঅ। হাঁসা, ইবা টেঙরা ভাঙ্গি, বউফোয়ারে উয়াস রাইক্কে, তবলিগ গইত্তো গেইয়্যে। আঁই জানি, তুঁই যিবা দেইক্কো, ইবা তবলিগর লেবেল লইয়্যে দে, আসলে ইবা তোর ফাটি, তুই গলাই দিয়স দে, তবলিগর বদনামি গরিবার লাই। ঠিক কিনা ডঁর গরি মাতো না? আর ন তবলিগর হনো মুরব্বি ন হয়, বউফোয়ারে উয়াস রাখি আইয়্যো, টেঙরা ভাঙ্গো, ইন তবলিগত নাই। ঠিক কিনা ডঁর গরি মাতো না? হষ্ট লাগের না? আঁই দুবাই গেইলাম, আঁর ভিসা ক্লিয়ার অই গেইয়্যে। লাস্টে শেখর উগ্গা দস্তখত লাগের। ওমা, শেখর দস্তখতর লাই বই রই, ইবা বলে বিদেশত গেইয়্যে গই। আঁই উদুদি বই রই দি 15 দিন, আঁর দুঃখে কুঁড়ি মিডা ন খার। 15 দিন বাদে ইবা আইস্যে। আঁরে আঁর বন্ধু লই গেইয়্যে, আজিয়া শেখ আইস্যে, অনর দস্তখত গরিবো, আইয়্যো। এই দস্তখত ইবার লাই 15 দিন বই রই দি। গেই, এত বড় আরবি, সুন্দর আলিশান বিল্ডিং, চেয়ারত বই রইয়্যে। আঁর বন্ধু যাইয়েরে হইয়্যে দে, হাজা মুতাওয়া কবির খতিব ফি বাংলাদেশ, বাংলাদেশর বড় বক্তা, বড় আলেম। ইবা অনর দস্তখতর লাই 15 দিন বই রইয়্যে দে, আইস্যে দে। এন হইয়্যে মাত্তর আল্লার হসম, শেখ ইবা চেয়ারত্তুন উডি গেইয়্যে, উডি যাইয়েরে আঁরে দেখি আন্নান খালাই গিয়া, বেছিরি, গরিব, আঁরে দেখি মাত্তর থিয়াই গেইয়্যে, থিয়াইয়েরে হয় দে, মারহাবা, মারহাবা, ফদ্দল ইয়া শেখ, ফদ্দল ইয়া শেখ। মানে ধন্যবাদ, ধন্যবাদ, আঁর চেয়ারত আইয়েরে বইয়্যো, আঁরে হঅর দে। আঁই মনে মনে হইদি তোর ফদ্দল ফদ্দল কেতাবর দস্তখত তো মারি দেউলা। ফদ্দল মারা হদ্দে না, আঁর কিয়ামত অই যার গই। তোর মারহাবা তারহাবা কেতাবর, 15 দিন বই রইয়্যি তোর দস্তখতর লাই, হন ফদ্দল মারহাবা দৌড়া, আঁই দস্তখত গরি দে। আঁই মনে মনে হইদ্দে, ওমা, আঁই ন বইর কিয়া, এন গরিয়েরে টান মারি আঁরে বোয়াইয়্যে। আঁই ন বইলে দোঁয়া লামাই ফেলাইতো, এতিন বল। বসি আর হয় দে, ইনতা বাংলাদেশি, অনে বাংলাদেশি না? আঁই হইদি নাম, হ্যাঁ। হয় দে আঁরা বিশ্ব ইজতেমার যে সময় নাকি এলান অয়, আঁরা গাট্টি বাঁধি, ইবা হঅর দে। গাট্টি হাঁদত লই, ইয়ার বাদে 2-3 মাসর নিয়ত গরি, চিল্লার নিয়ত গরি, আঁরা বিশ্ব ইজতেমাত যাই, এডে যাইয়েরে আঁরা ময়দানত থাকি। ঘরর ভাত ফরে খার, উসাইন্না হদ্দা লই বারে বারে বেড়ার। ঠিক কিনা ডঁর গরি মাতো না? বিশ্ব ইজতেমাত গেলে ওয়াবি অই যাইবো। বিশ্ব ইজতেমাত ওয়াবি, যেডে কোরআন নাজিল অইয়্যে, ইসলাম নাজিল অইয়্যে, ইতারা আইয়েরে ওয়াবি অর, আর তুই আবুল বিড়ি টানি টানিছুন, তোর দশা অই গেইয়্যে দে বইন। ঠিক কিনা ডঁর গরি মাতো না? বিশ্ব ইজতেমাত গেলে ওয়াবি, এ হতা যদি সত্য অয়, বাংলাদেশত সুন্নি লাডি সালাম দিলেও ফাইতা ন। বিশ্ব ইজতেমাত গেলে যদি ওয়াবি অয়, তো সুন্নি কারে হয়, লাডি সালাম দিলেও ফাইতা ন। কিয়া? বিশ্ব ইজতেমাত রাষ্ট্রপতি যায় না ন যায়? প্রধানমন্ত্রী যায় না ন যায়? সেনাপতি যায় না ন যায়? বিচারপতি যায় না ন যায়? রাষ্ট্রপতি যায় না ন যায়? আওয়ামী লীগর গুরাইন্না যায় না ন যায়? বিএনপির মাথাইন্না যায় না ন যায়? জাতীয় পার্টির গুরাইন্না যায় না ন যায়? তো সমস্ত দলর গুরা বেগ্গুন এডে, তো গুরা বেগ্গুন ওয়াবি, তুই আগাদি হন সুন্নি মার দৌড়। ঠিক কিনা ডঁর গরি মাতো না? হাম নাই বলে গইত্তু, কি নাই বলে আইত্তু, ইতার বাফে ন ফাদে উইতুই, ইতে ফাদে দে সিতুই। ঠিক কিনা ডঁর গরি মাতো না? হষ্ট লার না? হষ্ট লার না? আইয়ো, তাবলিগ ইবা খারাপ না ভালো? খারাপ না ভালো? তাবলিগর দ্বারায় কোটি কোটি বেঈমান ইমানদার অইয়্যে, বেনমাজি নমাজি অইয়্যে, জালেম দয়ালু অইয়্যে, আল্লাহ ছাড়া আল্লাহওয়ালা অইয়্যে। ঠিক কিনা ডঁর গরি মাতো না? তাবলিগ জামাতর বিশ্ব ইজতেমা হবে আগামী 2 তারিখ, 3 তারিখ, 4 তারিখ। যাইত ফারো ন ফারো, ইন আল্লাহর আতত, নিয়ত হনে হনে গইজ্জো, আত তুলি হও, আল্লাহ কবুল গরক, আমিন, আমিন, আমিন। আরেক্কান হতা অইলো, তাবলিগত আঁরা যাইবাল্লাই আত কা তোলাইর, আত কা তোলাইর, ইত্তুন উগ্গা মসলা লও। আঁর নবী যেদিন নবী অইয়েরে দুনিয়াত আইস্যে, এদিন তামাম দুনিয়াত উগ্গা ইমানদার ন আছিল, শুধু নবী ইমানদার। কথা ঠিক না বেঠিক? নবীত্তু হনো দল নাই, বল নাই, হল নাই, ক্ষমতা নাই, টিঁয়া নাই, ফইসা নাই, ঘর নাই, দুয়ার নাই, ভাইও নাই, বইনও নাই, মাও নাই, বাফও নাই, কিচ্ছু নাই। নবী একজন ইমানদার, গোটা দুনিয়া কাফের। নবী যিয়ত গেইয়্যে, এইয়ত ইমানদার অইয়্যে না ন অয়? এই ন মাতর কা? যিয়ত গেইয়্যে ইমানদার অইয়্যে না ন অয়? তো নবী বেগ্গিন ছাড়া ইমানদার বানাইয়্যে, সিদ্ধ গরা কাফেররে ইমানদার বানাইয়্যে। কিয়া? ইসলাম দাওয়াতি ধর্ম, মারামারির ধর্ম ন। খোদার কসম, ইসলাম জঙ্গিবাদের ধর্ম ন, ইসলাম দয়ার ধর্ম। ঠিক কিনা? ডঁর গরি মাতো না। জঙ্গিবাদ কাফেরত্তু বেশ আছে। নবীর কথা মানি আইস্যে কা, ইবা দাওয়াতি ধর্ম দিয়ে আইস্যে দে। ঠিক কিনা? ডঁর গরি মাতো না। তো নবীর দাওয়াতে বেঈমান ইমানদার অইয়্যে, আঁই আইজলত মুলই, এডে শতকরা 95 জন মুসলমান বাংলাদেশত, আঁই যিয়ত যাই ইয়ত হদ্দিয়া কা অয়। হ্যাঁ, নবী তো কাফেররে ইমানদার বানাইয়্যে, আঁই ইমানদাররে কা হদ্দিয়া বাজাই? আঁই নায়েবে রসুল নাম দিয়ে দে, আসলে নবীর তরিকা আঁত্তে নাই, নবীর তরিকা আঁত্তে নাই, আঁত্তে তরিকা যিবা আছে, ইবা আবু জেহেলর খাসলত। ঠিক কিনা? ডঁর গরি মাতো না। কথা ঠিক না বেঠিক? আবু জেহেলর খাসলত। এতল্লাই জাহান্নামত যা ফরেদ্দে। উদে নায়েবে রসুল নাম দিলে অইতো ন, তরিকা নবীর গো লাইবো। তরিকা মুলই অলে হারাই ফেলায়। তরিকা ইবা বাঁল অইলো, তাবলিগত আছে। কেনে চঅ? তাবলিগ অলা গাট্টি লই মসজিদত গেইয়্যে। হনো মসজিদ আছে দে, গাট্টিওয়ালা তাবলিগরে গেইট্টে বাইর গরে? আছে না নাই? আছে না নাই? তাবলিগওয়ালা ফাল্টা ন দাঁড়ায়। তাবলিগওয়ালা দাঁড়াইত ফইত্তো। ওরে তোর নান হোয়া যার গৌরাই ফালি। তুই কেন আঁরে গেইট্টে এলি? এন হইত ফইত্তো। এন হইলে মারামারি অইতো। তাবলিগওয়ালা গেইট্টে হাইয়েরে কি হয়? হয় দে ভাই, আঁর দ্বারা হষ্ট অইলে মাফ গরি দিয়ো, আঁর হেদায়তল্লাই দোয়া গইজ্জো। হয় না ন হয়? হয় না ন হয়? এন হইয়েরে গাট্টি বলে গেইয়্যে গই। ইবা ফাল্টা দাঁড়াইলে হদ্দিয়া অইতো, সুযোগ ন ফায়। এহন ইবা যেত্তে গেইয়্যে গই, উইতা মনে মনে ভাবের। যেন বুঝে মনে মনে, তারে বুঝাক ফারে হনে। ইতে মনে মনে ভাবের কি, এই বেচারা গাট্টি হাঁদত লইয়া আইলো, গাড়ি ভাড়া দিয়া আইলো, ভাত রাঁধি হাইলো, পাঁচ ওয়াক্ত নামাজ জমাতে ফইল্লো, আঁরাল্লাই দোয়া গইল্লো। আঁই দে গেইট্টে এলাম, ইবা আবার আঁত্তুন হেদায়তর দোয়া চার। আঁই হষ্ট ফাই নি ফুছার গরের। আঁইও তো আল্লার বন্দা, আঁই তো দাড়ি ন রাখি, আঁই তো গাঁজা হাই, আঁর তো হনো মরা ফরিবো নি, মনে মনে ভাবে। ঠিক কিনা? ডঁর গরি মাতো না। আজিয়া গেইট্টে বাইর গরে, হালিয়া ইতেও গাট্টি হাঁদাত লই বিশ্ব ইজতেমাত যায়। ঠিক কিনা? ডঁর গরি মাতো না। কথা বেঠিক না ঠিক? এই আবার হঅ, এই আবার হঅ। এবিলাইও বিশ্ব ইজতেমাত যেত্তা মানুষ অইবো, বিশ্ব ইজতেমার হনো ব্যানার আছে না? সাইনবোর্ড, পাবলিসিটি, বিজ্ঞাপন, এশতেহার, গেলি তবররুক, কিচ্ছু নাই। তো যেত্তা মানুষ বিশ্ব ইজতেমাত অইবো, বাংলাদেশর ইসলামী সম্মেলন যেতিন আছে, একবারে ডুয়ারি ডুয়ারি মুলই বেগ্গুনে ওয়াজ গরক, বাংলাদেশর ইসলামী সম্মেলন বেগ্গিন অত্তর গরি যা মানুষ অইবো, বিশ্ব ইজতেমার আদ্দা ন হবে না। ঠিক কিনা? ডঁর গরি মাতো না। এডে তবররুক দের, এশতেহার দের, বিজ্ঞাপন দের, ব্যানার দের, আইয়ো আইয়ো হইয়েরে ফাম ফট্টি দের, অভিনন্দন পত্র দের, বেগ্গুন অত্তর গরি ইতারার আদ্দা ন। কিয়া? ওই নবীওয়ালা তরিকা আছে, মিলি জুলি আছে, বাড়ের, আঁরাত্তে যারগই শুরু অইয়্যে হমের। ঠিক কিনা? ডঁর গরি মাতো না। উঠতে বসতে চলতে ফিরতে ডানে বামে লা ইলাহা ইল্লাল্লাহ। হষ্ট লার না? এবিলই ফিস্টে ধরো। মাওলানা হাফিজুর রহমান সাব, খতিবুল উম্মাহ, ইন বেচারার গুণ নয়, আল্লার গুণ। তার কণ্ঠ সুন্দর, ভাষা সুন্দর, মেজাজ একবারে নম্র, যার কারণে যতই বিরোধিতা গরিবা, বিরোধিতা গরইন্যা অলে ভাত হাই ন ফারিবি, ইতারার লাইনের, আর লাইন অইতে লাইনে তুফান। ঠিক কিনা? ডঁর গরি মাতো না। আঁত্তে এত তারিফ কা গরা ফরের, ইবা আঁর ছাত্র। আঁর ছাত্রর তারিফ কা গরা ফরের? আঁই ইবার তারিফ গইল্লে আঁর দাম হমের দে, আঁর দাম হমের দে ন, আঁই ইবার তারিফ গরি দে ন, আল্লার দেওয়া নিয়ামত হনিকিয়ে রদ গরি ন ফারে ইয়ান হইদ্দে। ঠিক কিনা? ডঁর গরি মাতো না। হষ্ট লার না অনরাত্তে? এবিলাইয়ো ঘরর উঁদুরে ঘরর বের হাডে। ঠিক না? হাদিস শরীফত আছে, খায়রুল খিয়ারি খিয়ারুল উলামা, শাররুল শিরারি শিরারুল উলামা। ভালার মাঝে সেরা ভালা, মুলই ভালা, ধারগোর মাঝে সেরা ধারগো, মুলই ধারগো। হতা ঠিক না বেঠিক? ইন আঁর হতা ন, হাদিস। ভালার মাঝে সেরা ভালা, ইবেরে শফিকুর রহমান। ধারগোর মাঝে সেরা ধারগো, মুলই ধারগো। কিয়া? চঅ না, আল্লার বাদে সেরা আলেম, ইবার নাম মিস্টার ইবলিস। আল্লার বাদে সেরা আলেম হন? ইবলিস। কিয়া? 14,000 বছর ফন্না ফরাইয়ে ফেরেশতারে। ইবলিস সেরা আলেম, বেহেস্তত গেইয়ে না জাহান্নামত গেইয়ে? গুরা গরি হইস। গুরা গরি হ। ওমা, সেরা আলেম ইবা জাহান্নামত কা? আল্লাহ হদ্দে ইতাত্তে জানা আছিল, মানা ন আছিল। ঠিক কিনা ডঁর গরি মাতো না। আর উগ্গা সেরা আলেম, আল্লার বাদে তামাম পৃথিবীর সেরা আলেম, ইবার নাম মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইবা জাহান্নামত না বেহেস্তত? ফরে না আগে? ইবা বেহেস্তত আগে যাইবো। সমস্ত নবী অল আগর, লাখ লাখ নবী, বেগ্গুনে আল্লারে ধরিবো। ও আল্লাহ, আখিরি নবীর মর্তবায় বড় অইলো, পজিশনে বড় অইলো, আঁরা তো বয়সে বড়, তাঁরে আগে ন গইল্লাম না? লাখ লাখ নবী হারে হদ্দে? আল্লারে। আল্লাহ হদ্দে, তোরার হতার যুক্তি আছে, তোরা মুরব্বি হিসাবে আগে যাবি তো, যা। ওমা, যাই চাদে, এরে এত তালা উগ্গা মারা। কি মারা দে? তালা। আবার আইস্যি, ও খোদা, গেইলাম আগে গলিবার লাই, এত তালা। ইবা খুলি ন ফারির। ও চাবি হডে আছে তোয়াইলো। চাবি হডে আছে তোয়াইতে তোয়াইতে লড়ি চড়ি অদত, ইল্লাল্লাহর মদত। চাবি ফা গেইয়ে দে ইবার আতত। ইবার নাম হ? ইবার আতত চাবি। ও খোদা, চাবি তো অডে। খোদা, আঁই হই বুলি হইয়ো, তোঁয়ারা মুরব্বি দে আগে গলিবা, চাবি ইবা তোঁয়ারারে দিতো হইয়ো। দুঁরি গেইয়ে। আদম, নূহ আলাইহিস সালাম, ইব্রাহিম আলাইহিস সালাম, ইসহাক আলাইহিস সালাম, ইসমাইল আলাইহিস সালাম, একবারে সমস্ত নবী, বেগ্গুন দুঁরি গেইয়ে। অনরার আতত বেহেস্তর চাবি, আঁরা মুরব্বি হিসাবে আগে যাইয়ুম, চাবি দিতো হইয়ে। আঁরার নবী হদ্দে, যেহেতু আল্লাহ হইয়ে, আঁই ন দিয়ুম কেনে? আবার অনরা মুরব্বি, সম্মান ন দিয়ুম কেনে? আঁই কি বেয়াদব না? তবে এক্কান হতা, আঁই অনরারে চাবি দিয়ুম, এত তালা খুলিতে হষ্ট অইবো। ইয়ার বাদে ফইল্যা অনরা গলিলে, বেগ্গিন রেডি আছে না নাই, হষ্ট ফাইবেন। আঁই আগে গলি রেডি আছে নি চাই, ইয়ার বাদে অনরা গলাইয়ুম দে খাদেম হিসাবে। ঠিক কিনা ডঁর গরি মাতো না। নবী যাইয়েরে নিজে তালা খুলি, নিজে আগে গইল্যে। ইয়ার বাদে আইয়েরে হদ্দে, আলহামদুলিল্লাহ, বেগ্গিন রেডি আছে, আইয়ুম। কিন্তু গইল্যে তখন আগে। ন মাতর কো? লড়ি চড়ি অদত, ইল্লাল্লাহর মদত। উইবা দিয়েরে জাহান্নামর সাত বড় আলেম, ইবা দিয়েরে বেহেস্তর সাত বড় আলেম। উদা আলেম অইলে অইতো ন, আলেমর সেরা ভালা, আলেমর সেরা ধারগো। ঠিক কিনা ডঁর গরি মাতো না। বাঙালে চুরি গরে, হারাদিন চুরি গরি 2000। আর শিক্ষিত চুরি গরে, হলমর আগা ঘুরাইয়েরে 2 কোটি। ঠিক কিনা ডঁর গরি মাতো না। শিক্ষিত চোর মারাত্মক না বাঙাল চোর মারাত্মক? হষ্ট লাগের না অনরাত্তে? আল্লাহ। ইবলিচ্ছা ইতারে জাহান্নামত দিয়ে। গাড়ি এক্সিডেন্ট গরে দে ড্রাইভারে, মরে দে প্যাসেঞ্জার। ধর্ম বেজাল গরে দে মুলিঙ্গা, মরে দে বাঙাল। ঠিক কিনা ডঁর গরি মাতো না। এই ইসলামর ক্ষতি হনো সরাসরি কাফেরে গরি ন ফারিবো, পারবে না, মুলিঙ্গার লেভেলে করবে। ঠিক কিনা ডঁর গরি মাতো না। ঘরর উন্দুরে বের হাডের দে। তবলিগ জমাতত উগ্গা ফাটল দেহা যার না ন যার? ন মাতর কা? ফাটল উগ্গা দেহা যার না ন যার? উগ্গার নাম বলে আতাআতি গ্রুপ, আর উগ্গার নাম বলে অজাইত্যা গ্রুপ। হয় না ন হয়? আঁই এক্কান জোয়াব দির, দুনো গ্রুপ আঁত্তুন ভালা। ও ভাইয়ল, তোরা তো আল্লার রাস্তাত মেহনত গরিবাল্লাই বাইর অইয়স, আঁই তো আইজো বাইর অই ন ফারি, আঁত্তুন তোরা ভালা। আঁই কিয়ার গিবত গইত্তাম ন। তবে এক্কান হতা, ও হইলদে টুরল, তোরা দে নিজর ফইসা খরচ গরি, গাট্টি হাঁদত লই, ভাত রাঁধি খালি, জামাতে নামাজ ফইল্লি, গোটা দুনিয়া ঘুরলি, ও ভাইয়ল, এরে গেইয়স দে কি দল গরিবাল্লাই, না আল্লাহ ফাইবাল্লাই? আবার হ, যদি আল্লাহ ফাইবার লাই অয়, আল্লাহ ফাইবার অইন্য রাস্তা আছে না নবীর তরিকা লাইবো? ডঁর গরি হঅ চলো। নবীর তরিকা ইয়ান কি বাঙালে হইবো দে, না মৌলবি হইবো দে? হঅ না? তো হনে কেউ যদি হদ্দে অয়, আঁই আলেমদের সাথে নাই, আলেমদের কথা মানবো না, তা আলেমর সাথে ন থাইলি, হতা ন মানিলি, তবলিগ দে ফরজ, ইয়ান দে নবীর তরিকা, তোরে হন বাঙালে হইয়ে দে? হইয়ে দে তো মৌলবি, আবার মৌলবি কে ন মানর? ঠিক কিনা ডঁর গরি মাতো না। হতা ঠিক না বেঠিক? আঁই ইবা আলেম দে দেই ন ফারির, আঁর ভাইফুত মাবু। ইতা লাল হদিয়ে থাইত ফারে, ইয়ান ছাড়িবো। আলেম দে আঁই দেই ন ফারির, এন যদি হই, তইলে ইমান থাকবে না। কারণ আলেমর এলম ইয়ান নিজস্ব গুণ নয়, এলম ইয়ান আল্লাহর গুণ। এলম ইয়ান কার গুণ? আল্লাহর গুণ আছে দে, আঁই দেই ন ফারি। বুঝা তো তুই আল্লাহরে দেই ন ফারস, ইমান থাকবে না। ঠিক কিনা ডঁর গরি মাতো না। হষ্ট লাগের না অনরাত্তে? মুলই ভালা, সেরা ভালা, মুলই যারগোয়া, ন মাতর কা? সরকারি অফিসার অল নামাজ ফইত্তো আইস্যে, জোহরর নামাজ। ইমাম সাবে জামাতে নামাজ ফরার। সালাম ফিরাইলে অফিসার অল অফিসত যাইবো গই। ও মা, ইমাম সাব বলে চাইর রাকাত নামাজ ফরাইয়ে জোহরর। হনো দোষ তো নাই, তও যাইয়েরে লাস্টে বলে সইদা দুয়া দিয়ে। হবো। অফিসার অলে হয় দে, আঁরা অফিস খুলি আইস্যি দে নামাজ ফরিবার লাই, চাইর রাকাত ফরাই দিয়ো, যাইয়ুম গই, হনো দোষ ন দেইলাম, এডে সইদা কিল্লাই গইজ্জো দে? ও বা হুজুর, তোঁয়ারা না আঁরা বই থাকি না, সইদা কিল্লাই গইজ্জো দে? দোষ তাইলে এক্কান হতা। হয় দে ভাই, তোঁয়ারা বুঝিবা না, তোঁয়ারা জেনারেল লেখাপড়া গইজ্জো, আঁরা বেহেস্তর গিন লেখাপড়া গইজ্জি, ইন আঁই জানি দে, তোঁয়ারা জানিবা। ও দোষ ইয়ান কি? হয় দে আঁই ওই রুকুত্তুন উডিবার সমত ফিসিত গরি উগ্গা ফাদানি আই গেইয়ে। এতল্লাই সইদা মারছি দে। কি? ফাদানি আইলে তো নামাজ ভাঙি যায়, আবার উজু বানাই দোহরাই ফরন ফরে। অনে দোহরাই ন ফরিয়েরে উজু ন বানাই সইদা গইল্লে অইবো না? হয় দে আঁই হইলাম না, তোঁয়ারা ফন্না ন ফরো তো। ইন আবার উজু বানান ফরে দে, ঠাস গরি ফাদিলে, ইবা ফিসিত গরি ফাদ দিয়ে দে। ইবা মুলই সাব না মুলা শাক? এই নামাজর কে মারলে ফিরে অইয়ে না। হষ্ট লাগের না? জামাতে নামাজ ফরিবা, সাম্মে উগ্গা ইমাম লাইবো না ন লাইবো? ন মাতর কা? ইমাম ইবা আল্লাহ না? ইবা রসুল না? তই ইবারে মানন্নান ওয়াজিব, জামাতে নামাজ ফরিবার লাই। তবে এক্কান শর্ত, ইমামে যদি নবীর তরিকায় নামাজ ফরায়, তইলে ইবারে মানন্নান ওয়াজিব। ইবা যদি নিজর তরিকায় ফরায়, ন মানন ওয়াজিব। ঠিক কিনা ডঁর গরি মাতো না। এডে ইবা দে ফিসিত গরি ফাদিয়েরে সইদা গইজ্জে, ইবারে মানন ওয়াজিব না ন মানন ওয়াজিব? খালি মুলই দেইলে অইবো না, এতল্লাই হাদিসত আছে, اسمعوا وأطيعوا ولو كان عبدا حبشيا। হয় দে ওয়া হাবশর গোলাম, হাবশি গোলাম অইলেও ইবা আমির অইলে মানা ফরিবো। তবে আমির অইবার আগে উগ্গা শর্ত, اسمعوا, ইবার হতা আগে হুনি লও। হতা যদি নবীর লয় মিল অয়, মানন্নান ওয়াজিব। যদি মিল ন অয়, এতে ন মানন ওয়াজিব। ঠিক কিনা ডঁর গরি মাতো না। আর উগ্গা ইমাম বলে ইমামতি গরের। আঙ্গুই। আর উগ্গা ইমাম বলে ইমামতি গরের। ঠেঙ্গান বলে এনগরি বেঁকা গরি রাইক্যে, এক ঠেং। সালাম ফিরাইয়েরে মুক্তদি অলে হদ্দে, ফত্তিদিন অনে নামাজ ফরন দে, হত স্মার্ট, সুন্দর, আজিয়া ঠেং ইয়ান বেঁকা কা? হয় দে আঁই রুমত আছিলাম, ইন্দি জামাতর একামত হই ফেলাইয়ে, ইন্দি আঁই দুঁরি আইয়ুম ফরর ইমামতি গরিবার লাই, এডে কুত্তো উগ্গা মুতিয়েরে ঠেঙ্গত মুতি দিয়ে। তো উজু বানাইবার টাইম তো নাই, একামত অই গেইয়ে। এতল্লাই ইমামতি গরির দে, নিয়ত গরি দে ঠেং ইয়ান নমাজর বাইরে। ইবা মুলই সাব না মুলা শাক? এই নমাজর কে মারলে ফিরে অইয়ে না। আর উগ্গা হতা লও, ইয়ান অনরা গোস্সা ন অইয়ো, আঁইও বুড়া তো। বুড়া ভালা, সেরা ভালা, বুড়া যারগোয়া, সেরা যারগোয়া। ঠিক কিনা ডঁর গরি মাতো না। বুড়া ভালা, সেরা ভালা, বুড়া যারগোয়া। জোয়ানে যারগোয়া গইল্লে ঠিক গরিবার টাইম আছে, বুড়ায় যারগোয়া গইল্লে ঠিক হঁত্তে গরন দে? ঠিক না বেঠিক? মাইয়ার গুষ্টি বলে হই দিয়ে, ও বা বরেতি আইবা দে জোয়ান, বুড়া ন আইন্যো। মাইয়ার গুষ্টি হই দে। উতারা জোয়ান অল খুশি অইয়ে, বুড়া গেলে আমোদ ফুর্তি গরি ন ফারি, মানা গরি দিয়ে দে ভালা অইয়ে, আঁরা যাই। গেইয়ে, এডে তালতো ভাই অরে ধরি, ফত্তিক জনরে, এক্কান বাইদ্য বাঁশর হাম ইন্দি, আর এক্কান ইন্দি, এক্কান ইন্দি, এক্কান ইন্দি। দুইয়ান দুইয়ান বাইদ্য বাঁশর হাম দি, রশি দি বাঁধি দিজ্জে, আত ইন এন অই রইয়ে। তো তো চাম্মায় বলে ভাত আনি দিয়ে, হদে এন্ডিলে খাইত ফাইল্লে খাইল, বউ লই যঅ। আর ন খানা বন্ধ, বউ বন্ধ। ও ভুক, ও ভুক, খাইতাম তো মনে চার। কেন গরি খাইতাম, আত হডে, গাল হডে। আত হডে, গাল হডে। তালতো ভাইয়ে বাইন্ধি দে, হজ্জিও গরি ন ফারির। এক আত যদি খোলা থাইকতো, ইয়ান খুলি ফেলাইতাম। এ দোনোয়ান বাঁধা, খুলিতে ন ফারির। বুড়ো ন আনিলাম, কেন গইজ্জুম? বুড়ো অলত্তে বল নাই, হল দিয়েরে চলে, ফল ভালা ফায়। জোয়ান অলত্তে বল বেশি, ইতারা হল দি ন চলে। আরা দিন ভর হেন করব, তেন করব, রাতিয়ে দে লাল ডেগর ভাত খায়। ঠিক কিনা ডঁর গরি মাতো না? ইন আঁই হইলে খারাপ। আল্লাহ। তই এত্তুন বলে ফোয়া উগ্গো যাইয়েরে বুড়োরে ধইজ্জে গই। আবার তোঁয়ারা ন দঅ, আঁরার দুঃখে কুঁরে মিডা ন খার। হয় ন আনস কা, হয় ঝাঁডার বাড়ি খাইত্তো। হদে ইয়া কেন অইয়ে দে, হদে এইল্লাত বলে খাইতাম, বউ লই আইস্তাম। হয় তো খাগো না, দুরবা বেয়াক্কল, কেন গরি খাইত্তো। আঁরা কিন্তু চেষ্টা ন গরি দিনে, গাল হডে, আত হডে। ও তোরার নান বেয়াক্কল আর আছে না, খালি বল বল গরর দে না। তোরার নান বেয়াক্কল আর আছে না? বলে ন ফারর রে হল আছে না? হদে হল কি? ও দুইজন সামনাসামনি বইবি। ভাত আনি দিতে হইবে। তোর আতে ইতারে খাবাই দিবি, ইতার আতে তোরে খাবাই দিব। ফেট ভইল্লে বউ লই যাবি। হতা ঠিক না? ঠিক কিনা ডঁর গরি মাতো না? হতা ঠিক না বেঠিক? আচ্ছা। বুড়ো ন আনিবা, জোয়ান আইবা। জোয়ান গেইয়ে। 20,000 টেকা, 20,000 টেকা, উগ্গো উগ্গো বলে খাসি ছঅল, গুরা গুরা বুনি, এক লিয়াফিত উগ্গো, এক লিয়াফিত উগ্গো, একজনরে উগ্গো উগ্গো দিয়ে। হয়তো বা লিয়াফি ভরি যে ছঅল দি, গুরা খাইত ফাইল্লে খাও, বউ লই যঅ। আর ন খানা বন্ধ, বউ বন্ধ। ও ভুক। আজি এই বৈরাতিল্লাই 3 দিন উয়স, খাইতাম তো মনে চার, গুরা ছঅল কেনে খাইয়ুম, ফেট ইবা আজরাইল অইয়ে না। দুঁরিয়েরে বলে উগ্গো বুড়োর হাঁছে গেইয়ে, ওবা তোঁয়ারা ন দঅ, আঁরার দুঃখে কুঁরে মিডা ন খার। 20 মরক হারামজাদা, ন আনস কা? হদে বা কেন গইজ্জুম হঅ না, আঁডি আইবার বল নাই দে। বউ তো গেইয়ে গেইয়ে, খানা বন্ধ, গুরা খাআ ফরের, ফেট ইবা আজরাইল অইয়ে না। বুড়ো হদে ওডা হারামজাদা, খালি বল বল গরর যে, হল তোয়াই ন লবি নে, তোরারে খাইতে হইয়ে গুরা। 1 ঘন্টা ভুতর খাইবি, খাওন ফরিবো, এন হইয়ে না, হদে না ন। তে রাস্তা ইবা দি আছে না। খানা স্টার্ট দে, কিয়াত্তে 1 দিনে শেষ অইবো, কিয়াত্তে 2 দিনে শেষ অইবো, কিয়াত্তে 3 দিনে শেষ অইবো, শেষ অইলে হইবো দে বর ফোয়া তো ইয়ার উগ্গো দঅ, ইতারা হদে রাক্ষসা দল বউ লই যঅ। ঠিক কিনা ডঁর গরি মাতো না? উঠতে বসতে চলতে ফিরতে ডানে বামে ইল্লাল্লাহ। আরেকখান হতা লঅ, হষ্ট লার না? রুটি বানাইবো দে বস্তি। অয় না ন? কাস্টমারে খাইবো, বাড়ির লাই লই যাইবো। ঠিক না? ফতোয়া দিবো দে এলমওয়ালা মাদ্রাসা। ফতোয়া দিয়েরে দিবে ক্লিয়ার অইয়ে, তাবলিগওয়ালা নিজে আমল গরিবো, অফর ভাইয়রে দাওয়াত দিবো। ঠিক না? মাছ গোস্ত আনিবা দে বাজারত্তুন, কেঁচা খাইলে মরিবা, ফাক গরইন্না বস্তি লাইবো। ঠিক না? ফতোয়া দিবো দে মাদ্রাসায়, আমল গরিবো দে তাবলিগে, সাপ্লাই দিবো দে তাবলিগে। এ হতাল্লাই দেওবন্দ মাদ্রাসা, হাটহাজারী মাদ্রাসা, ফটিয়া মাদ্রাসা, জিরি মাদ্রাসা, নানুপুর মাদ্রাসা, বাবুনগর মাদ্রাসা, চন্দ্রঘোনা মাদ্রাসা, যত বড় বড় মাদ্রাসা, ইতারা ফতোয়া দিয়ে এই মোতাবেক আমল গরের তাবলিগে, সাপ্লাই গরের। ইবা আছিল ইলিয়াসি তাবলিগ। ইলিয়াসি তাবলিগ যদি শুদ্ধ অয়, তইলে তুঁই ইবা তাইয়েরে আবার রুটি বানর কা, ফতোয়া কা দর? তুঁই তো খাইবা দে, সাপ্লাই দিবা দে। ঠিক কিনা ডঁর গরি মাতো না? আর যদি হঅ দে ইলিয়াসি তাবলিগ ইবা ভুল আছিল, তো তুই আর যাইয়েরে আমির কর। ঠিক কিনা ডঁর গরি মাতো না? ভুল অইলে গেলি কা, শুদ্ধ অইলে উল্টো কা গরর? ঠিক কিনা ডঁর গরি মাতো না? হনে কি আইজি দে ফতোয়া দে, মাদ্রাসাত ফরাইয়েরে বেতন হারাম, ওয়াজ গরি বেতন হারাম, ইমামতির বেতন হারাম, মুয়াজ্জিনর বেতন হারাম, এই বেতনত্তুন ভিক্ষা গরন ভালা, এইল্লা হনো ফতোয়া যদি তাবলিগর হনে কি আইদে, তার জবাব দিতে হবে কিনা? ডঁর গরি মাতো না। ও ভাইয়ল, দল বাদ দে, আল্লাহ লইবার লাই তরিকা লঅ। ইমামতির বেতন হারাম, মুয়াজ্জিনর বেতন হারাম, কোরআন ফরাই বেতন হারাম, ওয়াজ গরি বেতন হারাম। যে মুলুই হইবো, হতা ইবে সুন্দর। বেতন হারাম, মফত গরো, ভালা। তবে হতা ইবার রেজাল্ট সঅ। ইমামতির বেতন হারাম, তইলে মফত ইমামতি গরা ফরিবো। মফত ইমাম ফাআ যাইতো ন, তইলে জামাত বন্ধ অইবো। ঠিক কিনা ডঁর গরি মাতো না? মুয়াজ্জিনের বেতন হারাম, তইলে মফত আজান দেয়া ফরিবো। মফত মুয়াজ্জিন ফাআ যাইতো ন, আজান বন্ধ অইবো। ঠিক কিনা ডঁর গরি মাতো না? ওয়াজ গরি বেতন হারাম, তইলে মফত ওয়াজ গরা ফরিবো। মফত ওয়াজ গরনে ফাইতা ন, তইলে ওয়াজ গরন বন্ধ অইবো। ইবা বাদ দি ফতোয়া দেখা যার নেককারি, বেতন লইলে হারাম। ইবার উদ্দেশ্য অইলদি ইমামতি বন্ধ, তালিম বন্ধ, আজান বন্ধ। ইবা ইহুদির দালাল। ঠিক কিনা ডঁর গরি মাতো না?